作态，在跟我演戏。用这种，从头到尾，我有做过一件。悉听尊便。千真万确，是我亲眼所见。សួស្តីអ្នកទាំងអស់គ្នាតោះបន្តសាច់រឿងរបស់យើងទៀតណាត្រឡប់ពេលវេលាតាមសងស្នាអូនវគ្គ2វីដេអូទី7ហើយក៏ត្រូវជាភាគទី19 20និង21ជាមួយនឹងសាច់រឿងរបស់គេផងដែរតួប្រុសគាត់កំពុងតែដើរបណ្ដាគិតបណ្ដាពីរឿងរាជគ្រូសហការជាមួយនឹងព្រះបុត្រាទី7ពិតប្រាកដនឹងជាសង្កត់ចង់ធ្វើគុតស្ដេចនៃនគរតុងឡានេះយ៉ាងហើយមុខរបស់គាត់គឺឡើងក្រមៅតែម្ដងមានការប្រៀបបារម្ភភ្លាមភ្លាមនោះកំពុងតែដើរជាមួយនឹងនានសឹកទួស្រីដូច្នេះហើយនាងក៏សួរថាខាងសៀវឈីតើលោកកំពុងតែគិតអីមិនបានជាមុខកម្មើខ្លាំងម្ល៉េះញញឹមបន្តិចទៅដល់ទៅពេលហ្នឹងទួប្រុសគាត់ក៏ប្រឹងញញឹមប៉ុន្តែនានសឹកថាអូយញញឹមអក្រក់មើលណាស់គឺអក្រក់ជាងយំទៅទៀតបានហើយឈប់ទៅទួប្រុសរបស់យើងគាត់ចង់ប្រាប់ការពិតរឿងរាជគ្រូទៅនិយាយជាមួយគាត់កាលពីថ្ងៃមុនហ្នឹងណាប៉ុន្តែហៀបនឹងហានិយាយទៅហើយនឹងរាជគ្រូគាត់ក៏មកដល់ល្មមគាត់ថាគាត់បានទស្សន៍ទាយមើលតារាសាស្ត្របានដឹងថាដូចជាមានផ្កាយព្រោះនឹងកំពុងតែមានអំណាចមកលើព្រះអង្គហើយដូច្នេះហើយគាត់ចូលមករាជវាំងដើម្បីសុំការអនុញ្ញាតឲ្យព្រះអង្គរៀបចំពិធីជប់លៀងមួយដើម្បីបញ្ជាអ្នកគ្រូកំណាចដែលមានចំពោះព្រះអង្គនឹងអញ្ចឹងនៅពេលនោះព្រះនាងកំពុងតែចូលរួមជាមួយនឹងគ្នាកំខានឲ្យសោះអញ្ចឹងព្រះនាងគាត់ក៏ស្ងើចសរសើរថាលោករាជគ្រូគឺពិតជាមានភាពស្មោះត្រង់ចំពោះនគរពិតមែនបន្ទាប់មកនោះគាត់ក៏បានដើរចាក់ចេញទៅនៅពេលនឹងនានសឹកក៏ត្រឡប់មកសួរទូប្រវិញថាមុននឹងលើកចង់និយាយអីប្រាប់ខ្ញុំប្រាប់មកហានយុគាត់ក៏ចាប់ដើមប្រាប់ថាព្រះនាងគួរតែប្រយ័ត្នប្រយែងចំពោះរាជគ្រូផងព្រោះម្នាក់នេះគឺមានមហិច្ឆតាខ្លាំងណាស់គឺជាមនុស្សដែលគ្រោះថ្នាក់បំផុតប៉ុន្តែគាត់អាចបានដឹងទេថារាជគ្រូនឹងគាត់ពួនសំងំរងចាំស្ដាប់ព្រោះអីមុននឹងខាងយិញសឺបានលួចចូលមកក្នុងកន្លែងរបស់គាត់ហើយប្រាប់ទៅកាន់គាត់រួចបាត់ទៅហើយថាព្រះបុត្រាទី7ពិតប្រាកដគឺមានជំងឺសោយទីបង្គត់បាត់ទៅហើយអ្នកដែលលោកកំពុងតែជួបនឹងរៀបចំផែនការចង់សម្លាប់ស្ដេចនៃនគរតុងឡានជាមួយគ្នានោះគ្រាន់តែជាព្រះបុត្រាទី7คล้ายๆតែប៉ុណ្ណោះអញ្ចឹងនៅក្នុងពេលនេះគោលបំណងរបស់លោកគឺត្រូវបែកការទៅហើយលោកប្រកាសជាមានគ្រោះថ្នាក់បើមិនសហការជាមួយនឹងយើងទេលោកអត់មានជម្រើសផ្សេងនោះទេយើងប្រកាសជាជួយលោកឲ្យឡើងធ្វើជាស្ដេចនៃនគរតុងឡាននេះប៉ុន្តែអ្វីដែលយើងត្រូវការនោះគឺជាជីវិតរបស់ណានសឹកជាមួយនឹងហានយុហើយក៏ត្រូវការស្នៀតសក់មយូរ៉ាផងដែរយើងចង់បានតែរបស់3មុខនឹងទេក្រៅតែពីនឹងយើងមិនខ្វល់ពីអ្វីទាំងអស់រាជគ្រូមូហូនៅពេលនេះលោកអត់មានផ្លូវជ្រើសរើសទេក្រៅតែពីសហការជាមួយនឹងខ្ញុំដំបងឡើយរាជគ្រូមិនទាន់ជឿសម្ដីរបស់ខាងយិញសឺនឹងពិតប្រាកដទេដល់តែពេលគាត់លួចស្ដាប់ឬខាងហានយុរបស់យើងគាត់និយាយប្រាប់ព្រះនាងអញ្ចឹងហ៎គាត់ក៏ជឿតែម្ដងទៅហើយគាត់ក៏យល់ព្រមសហការជាមួយនឹងខាងយិញសឺផែនការរបស់រាជគ្រូគឺមានអំណងចង់ចាត់ការហានយុនឹងមុនគេដូច្នេះហើយគាត់ក៏បានបញ្ជាឲ្យអ្នកបម្រើរបស់គាត់ម្នាក់មកប៉ះផ្ដល់ការទៅឲ្យហានយុនឹងណាដូចជាណាត់ជួបគ្នាអញ្ចឹងហានយុក៏មកជួបជាមួយនឹងគេតែម្ដងទៅដោយយកលេសពីព្រះនាងឲ្យព្រះនាងទៅមុនសិនទៅគាត់នឹងមានការរវល់បន្តិចដល់តែពេលមកជួបជាមួយនឹងអង្គរបស់រាជគ្រូគេក៏បានប្រគល់នឹងថ្នាក់អំពលមួយកញ្ចប់ទៅឲ្យហានយុឲ្យធ្វើពុតដូចជាធ្វើតាមផែនការចាស់របស់ពួកគេបានរៀបចំទុកអញ្ចឹងថ្នាក់អំពលនេះគឺមានអំណងចង់ដាក់ចូលទៅក្នុងស្រារបស់ព្រះអង្គដើម្បីឲ្យព្រះអង្គសោយទៅនឹងគឺសោយទីវង្គតតែម្ដងវាគឺជាថ្នាក់អំពលពិសេសគ្មានពណ៌គ្មានក្លិននោះទេបន្ទាប់ពីធ្វើការចប់រួចហើយនឹងអង្គរៈម្នាក់នឹងក៏ទៅរៀបការប្រាប់រាជគ្រូនៅពេលនោះរាជគ្រូក៏សម្លាប់គេបំបិតមាត់បន្ទាប់មកក៏យកផ្លាកបញ្ជាអ្នកយកការសម្ងាត់របស់នគរស៊ីលីនឹងដាក់ចូលទៅក្នុងខ្លួនរបស់គេដើម្បីបន្លំធ្វើពុតដូចជាគេនឹងគឺជាអ្នកយកការសម្ងាត់របស់ស៊ីលីនបានបញ្ជូនមកអញ្ចឹងបន្ទាប់មកនៅពេលដែលហានយុបានធ្វើដំណើរចូលទៅជួបជាមួយនឹងព្រះអង្គនៃនគរតុងឡាននេះគាត់កំពុងតែរៀបចំពិធីញ៉ាំអាហារជួបជុំបែបលក្ខណៈគ្រួសារអ្នកចិត្តដិតអញ្ចឹងណាហើយគាត់បានចាត់ទុកថាហានយុដូចជាកូនប្រសាររបស់គាត់ទៅហើយដូច្នេះហើយនឹងណានសឺក៏ប្រាប់ឲ្យហានយុនឹងជួយជូនស្រាទៅកាន់មេដាមកពេងទៅអញ្ចឹងហានយុគាត់ក៏បានចាក់ស្រាមកពេងសម្រាប់ព្រះអង្គមកពេងទៀតគឺសម្រាប់គាត់រួចហើយក៏ហុចទៅឲ្យសេនានឹងយកទៅឲ្យព្រះអង្គបន្ទាប់មកនឹងក៏មកឈៀជាមួយនឹងគ្នាជូនទៅដល់អនាគតម្ដាយក្មេកនឹងប៉ុន្តែនៅពេលនឹងរាជគ្រូគាត់ក៏យកក្រូចមកផ្លែគប់ទៅលើពេញស្រារបស់ព្រះអង្គមិនឲ្យព្រះអង្គសោយបានទេហើយគាត់ក៏ចេញមកប្រាប់ទៅកាន់ព្រះអង្គថាក្នុងស្រាគឺមានថ្នាំបំពុលហើយអ្នកដែលមានអំណងចង់ដាក់ថ្នាំបំពុលព្រះអង្គនោះគឺជាខាងហានយុនឹងឯងគេគឺជាមេខ្លោងអ្នកនៅពីក្រោយហេតុការណ៍ទាំងអស់នេះអញ្ចឹងទាំងព្រះអង្គទាំងអ្នកសឹកនឹងក៏សួរទៅកាន់រាជគ្រូថារាជគ្រូនិយាយបែបហ្នឹងតើមានផុសតាងដែរឬក៏អត់រាជគ្រូថាងាយណាស់បើសិនជាចង់រកផុសតាងមែនគាត់តែឆែកឆេរលើខ្លួនរបស់គេទៅគឺប្រកាសជាបានដឹងជាក់ជាមិនខាននោះទេដល់ទៅពេលហ្នឹងព្រះអង្គគាត់ក៏បានបញ្ជាឲ្យគេឆែកឆេរប៉ុន្តែណានសឹកគាត់ថាណានាគេហ៊ានប៉ះមនុស្សរបស់ខ្ញុំទៅនៅពេលហ្នឹងហានយុគាត់ដឹងថាមិនអាចប្រកែកបាននោះទេព្រោះគាត់នឹងបានចូលនិតិរបស់គេបាត់ទៅហើយគាត់ក៏និយាយប្រាប់ទៅកាន់ព្រះអង្គតែម្ដងថាការពុតទៅនៅលើខ្លួនរបស់ខ្ញុំគឺពិតជាមានថ្នាំអំពលមួយកញ្ចប់មែនប៉ុន្តែថ្នាំអំពលមួយកញ្ចប់នេះគឺរាជគ្រូបានឲ្យសេនារបស់គាត់យកមកឲ្យខ្ញុំទេបំណងរបស់គាត់នោះគឺសហការជាមួយនឹងព្រះបុត្រាទី7នៃនគរស៊ីលីនឹងចង់ធ្វើគុតព្រះអង្គនៅក្នុងថ្ងៃនឹងតែម្ដងនៅពេលនឹងរាជគ្រូថាប្តេះផ្ដាស់ខ្ញុំគឺជាមន្ត្រីនៃនគរតុងឡានេះគឺជាមន្ត្រីស្មោះត្រង់រឿងអីដែលខ្ញុំមកធ្វើគុតព្រះអង្គខ្លួនឯងទៅ
Han Yu Tha cứ được sao từ lúc trong ban đầm này chỉ đặt nên là cầu tông lan đi. Lúc thọ ban sau này già cho mình trong thèm tiền phong than nở về để trong sầm lại càng nghi hái. Lúc đang chui trong ai khai từ chia bờ ông nên là cầu xì linh. Bọn ta thiết bật với nhau trong trầm từ chia bờ đi cho bớt đi bầm pi khai khai tại bên nọ. Đoàn tập về nghệ bộ sai bờ chồng một to tăng khai lên chẳng tới để cho cứu quật lục chừng cúng xong từ căn bờ ông tha bờ ông tu bằng cung cứ chỉ một tay smart trăng bầm ra ở cầu tông lan ở rập sập chân nam mặt hào tu bằng cung smart trăng chụp bờ ông khuyên chật vị về nội tì. ប្រសិនបើហានយូគាត់និយាយថាអ្នកបម្រើរបស់ទូបង្គំយកថ្នាំបំពុលឲ្យគាត់នោះឥឡូវងាយស្រួលតើរោគអ្នកបម្រើរបស់ទូបង្គំម្នាក់នឹងមកហើយឲ្យគេតទល់មុខគ្នាតែម្ដងទៅមានឯណាបន្តិចក្រោយមកមន្ត្រីម្នាក់កុំរេការថាព្រះអង្គយើងបានរកឃើញសាកសពរបស់អ្នកបម្រើរាជគ្រូហើយប៉ុន្តែនៅលើខ្លួនរបស់គេគឺមានផ្លាកបញ្ជាសម្ងាត់ដែលជាអ្នកយកការរបស់នគរស៊ីលីងតែណានសឹកគាត់នៅតែមិនជឿជាងគាត់ថាមិនអាចនោះទេគឺមិនអាចទៅរួ
นกอลซีลิงเป็นจูนมาตองลานอภัยยืนแมนเกย์ไคลมันล้ำทัวร์จีนในบอมราทัวร์จีนในสัตว์กระปิกระปอกทัวร์จีจุนบอกประธานการกลางออร์บสับชนามาได้ส้มเบย์แต่การมาจุบจมูกหนึ่งประเด็นหนึ่งในการกลางเนาะก็จีแพนการแต่เกย์บานริบจำตุกยังยูมาแต่หายได้มันอ๋อจะตะใบบัญชีอาการแต่จะมาทำติดนุ่งใบดาระบอกประเด็นยังยืนนั่งนะก่อนก็เอาอองกระมาใช้ในขนมตุ๊บระบอกฮันยูเนื้อไปนุ่งปูเกงสระจะบานเราขึ้นสมบูรณ์จานฉบับแต่พยามปีสระในในเกาซีลิงนั่งคือคางยิงซื่อหรือมวยก็สระจากการไปมลนั่งนะได้เจ็บใบดานั่งในขนมนัวคือมีแต่งอสอบต่อได้สำเนาต่อได้ระบอกสระรวมจมูกหนึ่งตาในเกาซีลิงแทนเตปองเราต่อไปเคยจังเตอร์เนี่ยประอองได้จีเมดดาระบอตัวใส่ยืงกอดคังกอดท้านี่เป็นเจียงจมาตาฮันตามีนเตียงอัศว์ตอได้จีสำเนระบอสระในนครซีลิงทันเตียงมีนตราทันเตียพองยืงกอดก็บัญชีไออองกระเรียจับฮันยุยกตะดักกุกดำใบซูจำลอยปนใต้เนื้อไปดังนานซื้อกอดกอริเรียงกอดท้าอัตเตมิดาขยมส้มอเมดดาช่วยซื้อบังเกอร์หรือไงบานจมาหมุนเปได้ยืงนึกชื่อสำได้ตายมาคางไกลโลกมีนมนุอักระมีนกุมเนตอักระจังปราละบัดบำใบบำบะปุยยืงเรื่องจิกรู้ก้นใหญ่ท่าประเนียงในขั้นกำชุดวงเวียนจมวยหนึ่งเรื่องสนาหาตามมาเปรย์ไอเวียบังกอกรุธนาตัดดอนในเกาะระบาดเยื่อมาทางเวียนเตี้ยคืออัดบังกอกรุธนาดอนจีวิตระบาดประเนียงแทนติดพองปนใต้ใบดาระบาดนานสืบเวียนกว่าท่าประอองอ่ะเมื่อเตะบทเตยระบาดเยื่ออ่างแบบนั้นประกอบจิมินแฮตพองระบาดเนียงโดยใช้ให้เรื่องมือนี้ไม่ก็มันเอานิ่งดอสไลด์ครุ่นไอ้ตามมาดองเต้นานซื้อก็จิงบุกมาอ่างจมวยเมดาระบาดครุ่นทางเมดาตระไงการปนเตยมันเด็ดนี้คือจิบได้เด็กขยมมันไอเต่งจังขย่มนังตัวเป็นนึกนังจับเกยกตะซูจำลอยประสันบักย่อมรบเคร่งทาเกยปิดจินเนโยกามาปีในเกาซิลิงเปิดเมนุขย่มประกอบจีสำหรับเกยเด็บตัวใดตายมาดองมันต่อมอกนานเสือระบอยยืนนั่งกบัญชีอองกระแยจับหันยุยกตะซูจำลอยในขังกลางมาดองกบจงซูเกธาตาลูกปิดจินเนโยกามาปีในเกาซิลิงเมนได้ดีกว่าเต้เนื้อเป็นดังเรจิกรูกอดกลุ่ยตะคลอมเมลปีขังกลายพองได้หันยุกับบ้านในเยธาตาเนียนปิดจิมันจือขย่มเมนไอเนื้อเป็นนัวนานเสือกอดเยธาชื่อเรื่องบรรจุมันสำคัญเตะปัญตาในปีนี้พอต่างกับมีนสำคัญน่ะคือขยมจังบานจำลายปิดใจปีมอดอบาโลกในปีนั้นหันยุกันเยธาเนียงคือจิมนุสไรกายสหานโคเคนักช่วยมันได้บังปีนเนียงพองเนียงใบจับขยมจับขยมมองคอมักขยมทั่วจีสวามัยอบาเนียงหายบันเนียงในปีนี้เนียงใบจิมันจือขยมจังขยมกรมขมีนเอาไว้จังชลุจิมันเนียงบรรทออติดได้เนียงในเยไว้คือสร้างจะจัดอบาเนียงแต่จ่อปรุไอเนียงดังครูนสนามแต่หายทำมนต์นั้งเนียงเต้คือจินจับขย่มบังคับขย่มไอมาเพื่อจีประสามัยระบานียงนู่นเนื้อเป็นนั้งนานสืบกดขังกอดกดดักมาตบมาดาแต่มาสราวดาเนี่ยเบื่อตะโกนจังไงหายเนียงก่อนใหญ่ทาการไปมนต์ขย่มไปหายจิกฝาพเนรหายนู่นว่าไปหายจิพันการบังลุกพองก็มันดังคือลุกจังบังบวกขย่มเมนเต้นอนตะเป็นจังตะหันอยู่กดขังในกดถาบ้านเท่าไรไม่ไว้ถึงอ๋อคือจีพันการบังขย่มขย่มคือจินเนี่ยเพื่อเนียงอ้างแต่ครูนไอมีอำนาจจีประเนียงเนียงปราบประเล่นเศร้าจมวันหนึ่งอารมณ์ระบอกขย่มจับขย่มเมาตินี้ได้บรรควาลปีการสำหรับจะระบอกขย่มเต้ยังไม่เรื่องถึงอ๋อนั้นขย่มปัจจินเนี่ยเพื่อแมนแต่เนียงจังเพื่อไอขย่มสลับตายลงไปนู้นานซื้อกบบกหันยุ่มมือกับบัดหลอนสดแต่ชุบมันตอบมานั่งกอดโดใจมาเว้งรีจะรู้ความสำลังเมื่อกับบัดนั่นคือเคยมีนชิมหอยหันยุ่มวิ่งกอดดูได้สลับตายนานซื้อกบัญชีอังกฤษบอลเนียงจับยกสะสารบอลฮันอยู่นั่งตึกบอลออชกายเปรซีในการไกลพนมเตอร์เคยจังเจสไลฟ์ตัวหนึ่งพเนจรในปีนี้ที่จะรู้ก่อนก็ตลอดอเมริกาปรับแต่การคางยิงสื่อวิงทานในปีนี้ฮันยุบานสลับบัตรหาช่วงขึ้นในตัวหนึ่งพเนจรคือจะบักเปิดประกาศมารอยพิโรยลือบาบนังหายคางยิงสื่อนั่งเกย์ก็อ่อนสำนักเกย์ก็สบายเจ็ดกระทางตีบอมพอดไอสลับหายมันนักสมานถ้าไอสลับดังนี้สุดแบบนั่งตะซอไอ้กู้แต่สลับขนมกันนับได้ระบาดยังเติบโตเนื่องไปดังเรียกจิกรูธาบัลลุกปฏิจังซองสักแม้นนั่งมิ้นมาเนี่ยติดตานู่คือประเนียงหนูไอ้ร้อนทะลึ่งจังเปลี่ยนนั่งคางยิงซื้อกวาดบันยาธาตรจังบรรโตแผ่นการระบายยิงต่อแต่หมกติดบรรใต้นานซื้อคือตุ่ยช่วงจีนจัดการช่วงจ้องจะสำหรับนิ่งในตัวใดจ้องมองพลายมุกมอดระบายนิ่งในตัวใดจ้องจับนิ่งมาจ้วนนั่งขังกรามบาดจึงระบายช่วงในตัวใดพองได้หากโอเคสาวยังสบายดีดีเตอร์ปูเป็นตะลอยอำนาจในมโนอัครแต่มาดองบรรโตไปนั่งเมาดีจิกรูกวาดกับบันตะตุ่ยไปเปรอองในนกตองลานนั่งท่ามอดรอเป็นนี่
เติมกอดบันดังทาประเดี๋ยงคือจีประเดี๋ยงดอกชลีเวียงไวมันแอบแมนมันชลุ่งเวงจากบนเรื่องสนาฮาเต้ใบจีอาจจะลงยุติท่อรกซอรกขมาสำหรับในโยกาสำงัดบางปีนังเกอร์ซีลิงเตียงได้ประเดี๋ยงคือทรอบตันตู้จองบานเกตเวจีประสบามัยพองดอกชนะฮาวิคตุบงกมือเคยทาประเดี๋ยงคือปัจจัยสะสมดังการสนองดำเนินทวีจิริติยิตนะยังกอดกตูสบายแต่การไปออกในนังเกอร์ตองลานนั่งไอเรียบจำในทั้งไอคู่กำนันบอกประเดี๋ยงอายุมาเพย์ชนามนู้คือประกอบสนิทสัมมยุราแต่ประเดี๋ยงเตยเนื้อตีนิสมิตรสัมมยุราก็โดยจิตราระบอกสัตย์เนื้อต้องออกนี่คือมีอำนาจอาจบัญชีกองต่อบานทางไปออกได้จิมิตานั้นกอดก็โยนพร้อมตามสำนาระบอกริจิกรูเตยปรุไอ้เหมือนตอนไอลานสนองริเตกรันตาทเวจีริติยีดอีจังนะแต่ตามการเปิดเผยยิบกรันตาเจี๊ยพันการระบอกริจิกรูจมวยหนึ่งคางหินสืบบานเรียบจำล่างเกเรียบจำทัวการบักเบาในขนมทั้งไงคู่กำนัดขนมทั้งไงประกอบสนิทสัมมยุราต่างตายมาลองจำนายใบดาระบอกนานสืบเผยนี่ก็มาลงลงบทไตรเคยบทไตรกังบงเตมัวมาหัดไว้คนกับกากับไอเดียขังกลางในไอ้นี่กอดก้อนใหญ่มาทาบทไตรมือเตยกังบงแต่อารมณ์มันอ่อนเต่งจังใบดาก็มาเมื่อบทไตรบันไตเตยมายางเวนเตียดริจิกรูบานใหญ่ทากอดก็ตลอดชัดเข้าไว้เนื่องขังกราบได้ระบอกกอดบังนะกอดก็ประกอบสนิทสัมมยุราต่างบทไตรระบอกกอดให้กอดก้อนใหญ่บันต่อทาริจิกรูบานตูทบายแต่การเมียดาระบอบบดรุ่ยเตหอยท่านในครองไทยคู่กำนันอายุอภัยชนามระบอบบดนู้คือเอาเมียดาระบอบบดนึงประกุลสิทธิ์สัมยุราอ่อยบดกอดปุจจิจื้อตกจัดแต่เลือบดคลังหน้าโดยชนะหอยนี่เตทไงอนาคตบดประกอบจิคลายแต่จี้เนี่ยสายริบันต่อปีเมียดาจะจีมันคานุเต้กอดหนึ่งยิงจังกับเบิดแมนมุกมอระบอบกอดคือจะยืมปันใต้มูลหายระไว้บานจิกอดนึงหอยสิทธิ์สัมยุราเตอเอาอีนันสืบตัวใส่บดยังได้อัดกำบังจังหายยอมเอาอีมุนเปลี่ยนกำนันตีตามเมียเดือดไว้จำเมื่อติดเมื่อ